한국인의 영어 두통. 영어 두통엔 타일러. 타일러의 진짜 미국식 영어. 오늘은 신수인님의 영어 두통 사연인데요. 며칠 전 꿈을 꿨는데 누가 저를 잡으려고 막 달려오는 거예요. 너 잡히면 가만 안 둘 거야. 아, 왜 이러세요? 왜 이러세요? 제가 뭘 잘못했다고? 네 잘못을 몰라? 네가 뭘 잘못했는지 진짜 몰라. 아무리 도망가도 쫓아오고 또 쫓아오고 숨이 너무 가빠서 괴로워하다가 벌떡 일어났는데 여보 괜찮아? 소리 왜 이렇게 질러? 여보 나 악몽 꿨어. 너무 무서워. 몸이 허하거나 마음이 어지러울 때 악몽을 꾸곤 하잖아요. 헤이 타일러 이럴 때 쓰는 말 나 악몽 꿨어 영어로 어떻게 말하나요? 알려주세요. 이 선아님이 저는 국수가 최애 음식이거든요. 잔치국수, 냉물국수, 간장비빔국수, 고추장비빔국수, 국수라면 다 좋아하는데 타일러도 국수 좋아해요? 물어볼까요? 타일러 다시 Good morning. Good morning. 타일러 국수를 좋아하나요? 국수 팬은 아닌 것 같아요. 아, 네. 국수는 아니고. 네네. 근데 타일러도 면은 좋아하잖아요. 면은 좋아해요. 그러면 네. 타일러는 스파게티. 그죠. 저는 국물이 있는 면이 썩 그렇게 막 엄청 마음에 들진 않아요. 소스 있는 건 좋은데 볶은 것도 좋고요. 그렇죠. 그런데 막 국물이 많고 예, 그래서 막 잔치국수라든지 뭐 칼국수라든지 이런 거 완전히 좋아하지 않아요. 그냥 그 면을 먹을 때 국물이 자꾸 떨어지는 거가 짜증나는 거예요. 예, 그래서 그런 것 같아요, 저는. 아, 그렇지, 그렇지. 예. 혹시 또 타일러 스타일 알게 됐네요. 네. 국물보다는 국물이 없는 소스가 있는 네, 면을 좋아하는 좋습니다. 타일러와 함께 오늘 표현 들어가 봅니다. 나 악몽 꿨어. 이걸 이제 영어로 바꿔 볼 네. 텐데 타일러 오늘은 좀 저한테는 좀 쉬운 영어인데요. I had bad dream. I had... I had a bad dream. A bad dream. 맞아요. 그렇게 말을 해요. 네. I had a bad dream. 네. 보통 이렇게 한 대 오늘 준비한 편인 게 아니죠. 네. 왜냐면 a bad dream 그냥 나쁜 꿈이잖아요. 악몽까지는 아니에요. 네. 악몽이라는 단어가 있습니다. 네. 있죠. 영화도 있었죠. 옛날에 Nightmare라고. 아, Nightmare. 네. I had a nightmare. Bye bye. 나 제일 신나는 게 정답하시고 바이바이 하는 이 시간이 이제 끝났어요. 바이. 아니죠. 스펠링부터 한번 짚어볼까요? Nightmare. 네. Nightmare. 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 근데 중요한 건 Nightmare 앞에 왜 head를 쓸까요? Have, had, had. I had. I had. 네, 방금 일어난 일이니까요. 아, 네, 방금 과거에 일어난. 있는 일이니까요. 네. I had a nightmare. I had a nightmare. 네네. 그럼 I had a nightmare인데 아까 제가 처음 했던 I had a bad dream 이거는요? I had a bad dream 사실 그게 악몽일 수는 있는데 근데 bad dream이라고 하면 그냥 불편한 꿈이었을 수도 있어요. 아. 불편하고 아니면 약간 불길하거나 네, 이런 꿈이었을 수도 있는데 nightmare까지 되려면 그게 정말 공포가 있어야 되는 거예요. 그쵸, 아까 막 네, 쫓아오고 막, 네. I had a nightmare. 다시 못 자는 꿈. 아, 네. 표현 좋다. 다시 못 자는 꿈은 그 정도는 네. 이제 나이트메어죠, 그죠? 네네. 그럼 타일러 반대로 우리 길몽이라고 하는 좋은 꿈도 있잖아요. 나도 꿈 잘 꿨어. 네. 그럴 때는 뭐라고요? 그냥 good dream. 네, 네. good dream. 그죠. 따로 반대되는 말이 없어요. 아, 타일러 그리고 네. 자기 전에 sweet dreams 하지 않나요? sweet dreams이라고 합니다. 그 맞아요. 좋은 꿈 꾸라는 얘기죠. 네, 맞아요. sweet dream. sweet dream. 타일러 진짜 미신 영어 신수인님 영어 두통 해결되셨죠? 타일러 오늘도 즐거웠어요. Bye bye.